องกุยจ่อองคือมีรับประกาศต่อเป็นธรรมการในติวิสัมมากาหนึ่งรอบวิจารณ์ชุนเตอร์กรมธรรมมีที่นมกำลังดำเนินรอบแบบนี้ดำไปมีรับกาตั้งตรงนู้นได้ดาวจิบุสะใสรุ่มสมเจอMerci, Monsieur le Président. Je vais commencer puis mon confrère poursuivra. Bonjour à tous et bonjour à vous, Monsieur le Témoin, et merci de répondre à nos questions avec cette patience. Je suppose que ça n'est pas toujours facile pour vous de vous rappeler ce genre d'événement. Je vous remercie. Je vais commencer par quelques petites questions de suivi par rapport à ce qui était dit ce matin et cet après-midi.Puis, j'évoquerai un peu les conditions de travail dans la structure dans laquelle vous étiez. Donc, tout d'abord, je voudrais revenir sur ce que vous avez dit à un moment ce matin, sur la période avant 73. Vous avez parlé de votre unité et vous avez dit qu'il y avait des moines défroqués.Qui était rééduqué, mais sans aucune contrainte. Est-ce que c'était vous qui les rééduquiez? Je suis en train de dire que les gens qui ont été rééduqués ont été rééduqués. Je suis en train de dire que les gens qui ont été rééduqués ont été rééduqués.เพื่อกองตอบนี่คือส้มจำเรียบลูกบานเกลียบทาปัญหาลูกซองหรือก็มันลูกซองนุกคือขยมอัดบานดังที่แต่กรอนเด็ดดังทาปีแต่เกย์ประมูลหรือก็เกย์จิรตามภูมิตามคมมาหายคือเกย์บรรจุมาดอลกลายขยมนั่งคือหายก็มันเบียนเจียกลายมวยสำหรับอบรมทมดมหรือก่อไอตีกรอนตายเกี่ยวกับไล่มุ้ยเกี่ยวกับไล่สมจอดบันดอกสันตุ่มรอมแต่การีบจอมวัฒนาลือลือนั่งกีตราวตุ่มราวทาฮอเตอร์ไปจูนเตอร์อังกับเพียบกองตัวกองโพลนี่ปนได้กองโพลนู่ปนดังดีจำในปัญหาลูกซองหรือก่อยุติจุนนาแต่สมัยเจ็ดโจรมาหลายนั่นคือขยมอัดบานดังทาเมาโดยสาวไว้ที่กรณ์เนี่ยดังทาเมาตามระยะนั่นคือตึมดอกสอนนั่นขยมสอนทานได้ลูกซองนั่นได้ตึมสักตัวชูมีร์ซี่มิสซูมาสมองคนลูกสาวใส่เอลอนิคยิมสมจัดสมนูมวยตีแต่ตรงตนังแคลงระบบโลกแคลงได้ลูกที่เนี่ยกรุ๊กร้องมาสมัยสาวใส่บ้านยีทันเลยสระสายมีนมิโครได้สับสายปอร์เมียนบอกว่าแต่เดียมปิกาต่อสู้ประชังนั่งขมังให้นังกาเลือกตักเช็ดตัดดอลพิจิตรเชียดามตาเนื้อแคลงระบบโลกนู้นมีนมิโครได้เทนักไล่ในโลกสระสระปะฮะนักไล่โลกสมราเชียดามนู้นมีนมิโครจับสายไอ้เทยมสมจุ่มเรียบโลกวิ่งท่าเนื้อไล่สหกรหบายนั่งคือเมนกีจักไมโครเจจุ่มเรียงเจไอเต้ให้เนื้อกลายการทานการเงินนั่งคือเมนจักจุ่มเรียงเอาเนื้อทุกการในขนมนั่งสตับให้นั่งเมนไปคลาเมนอัฐดิบายเยปีปัญหาก่อสร้างเจดเมนจักจุ่มเรียงออมอันนั่งคือเมรอดทั้งไงแต่ดองมาMais dans votre entrepôt, est-ce qu'il y avait aussi ces haut-parleurs ou bien à côté, là où vous vous reposiez ? Le micro n'a pas été là, il y a eu des gens. Le micro n'a pas été là, il y a eu des gens qui sont là, il y a eu des gens.
Je vous remercie, monsieur. À propos de vos entrepôts, toujours, est-ce que vous deviez conserver des rapports, des télégrammes, des documents, des ordres de mission? Est-ce que vous deviez les conserver dans votre entrepôt quelque part? ក្រោយពីបែកថ្ងៃ7មករានឹងមកគឺឯកសារសំបីតែសោកឃ្លាំងសំបីតែឯកសារអីគឺអត់បានរក្សាទុកទេគឺនៅនឹងកន្លែងក្រោយពីថ្ងៃ7មករាហ្នឹងគឺត្រូវចេញទាំងអស់អត់មានបានរក្សាឯកសារអ្វីទុកទេបាទJe vous remercie. Je vais maintenant passer à la seconde série de mes questions. Et je vais revenir un petit peu sur la ligne de questionnement de M. le procureur tout à l'heure à propos des disparitions qui sont intervenues dans les deux entrepôts dans lesquels vous avez travaillé, puisque vous avez parlé d'arrestation dans le premier entrepôt et vous avez aussi parlé d'arrestation dans le deuxième. Vous avez déjà donné pas mal de détails. Je voudrais une précision. Vous étiez le responsable de chacun de ces entrepôts. À ce titre, est-ce que quand on venait arrêter des gens, est-ce qu'on vous donnait un document, des aveux, des documents d'énonciation, quelque chose? ជម្រាបអំពីទួលនីតិខ្ញុំជាមុនសិនដោយសារតែខ្ញុំមិនមែនជាប្រធានហើយគ្រាន់តែគេថាជាមេផ្នែកមួយសម្រាប់ចាត់ចែងកម្លាំងធ្វើការនេះធ្វើការនោះត្រូវដាក់សម្ភារៈទៅខាងនេះដាក់សម្ភារៈទៅខាងនោះតែប៉ុណ្្នឹងទេឯចំណែកបញ្ហាគេផ្ដល់ជាឯកសារឬក៏គេកំណត់ថាចាប់ហ្នឹងគឺខ្ញុំអត់បានទទួលទេឬក៏គេមានគេឆ្លើយដែរអត់ទេក៏ប៉ុន្តែគ្រាន់ថាដឹងថាមានគេចាប់នៅក្នុងអង្គភាពខ្ញុំហ្នឹងគឺមានតែត្រង់ចំណុចមួយថាមានទោសពីរឿងអ្វីមួយគឺខ្ញុំអត់បានដឹងទេដឹងគ្រាន់តែត្រឹមថាគេហៅឲ្យទៅប្រជុំទៅគេថាផ្លាស់កន្លែងគឺបានដឹងត្រឹមប៉ុណ្្នឹងទេDonc, à vous, et malgré votre position, on ne vous donnait aucune explication. C'est bien ça? Oui, c'est bien ça. Vous avez dit également...Ce matin, je crois que vous avez dit à M. le procureur que pendant les sessions d'études, Nunchia vous conseillait de procéder à des enquêtes pour débusquer les traites. C'est comme ça que ça a été traduit en français. Est-ce qu'il vous disait que c'était un devoir de dénoncer les traites? សូមជម្រាបលោកដែរថាបញ្ហាដែលខ្ញុំបានផ្ដល់សិក្ខាកម្មកាលពីព្រឹកនេះថាក្រោយពីមកពីការរៀនសូត្រវិញគាត់ថាយើងត្រូវតែស្រាវជ្រាវរោគជន់បង្កប់ក៏ប៉ុន្តែខ្ញុំសូមពិចារណាជម្រាបជូនលោកថាអ្នកដែលត្រូវចាប់នោះក្រោយពីមកពីរៀនសូត្រវិញសុទ្ធតែអ្នកនៅស្រុកជាមួយគ្នានឹងអស់ហើយសពថ្ងៃនៅរស់ទៀតតែខ្ញុំអត់ឃើញថាសកម្មភាពអីយ៉ាងម៉េចហើយក៏ខ្ញុំមិនដឹងថាចាប់នឹងមកពីមូលហេតុអីហើយក៏មិនដឹងជាជាប់ខ្សែខាងណាទេគឺគ្រាន់តែបានជាការស្មានឬក៏ជាការសន្និដ្ឋានតែប៉ុណ្្នឹងទេតែចាប់គឺពេលដែលឆ្នាំ76ក្រោយពីមកពីរៀនសូត្រវិញហ្នឹងគឺចាប់ទាំង
ดาหยุดจุนได้เนื้อจมูกนั่งองค์เพียบขยมนั่งคือคลาให้เนื้อตามองค์เพียบกราวปีเนี่ยครุกรงแข็งนั่งคลาสระบบผมใบเนี่ยเปลี่ยนจำเปลี่ยนนั่งแต่นี่เนื้อขนมแข็งกับปงตะเกาะดอลแต่ขนมแต่เนื้อแข็งกับโลเลยผมมุ้ยคือเมียนจับมันเนี่ยปีเนี่ยได้แต่กราวปีนี้คือจับเลยจมูกนั่งคางกำลังได้เติร์จเจนโจมาลีไซน์มาเลือกได้ในแต่ปนังเตแต่อากาศจับนั่งคือก็ดูชาวบ้านไปเจาะหาไปเจาะเตี๋ยท่าอดดังท่าเจาะข้อเรื่องไอ้จอบแซนเนี่ยนาคือให้ก็อดดังท่าเกี่ยจับนั่งคือข้อผีเรื่องไอ้คืออดดังเลยดังตรำท่าเกี่ยจูนไปคลางเกี่ยท่านเนี่ยเตะเมาเนี่ยเอาไอ้มันนี่แต่ไปชุ่มไหลนี่ไหลนี่แต่ปนังแต่กลายไปชุมหายคือการสั่นในทานมวยทานไปชุมหายบาดไปชุมหายบาดนี่สั่นทานาชิบะเจียมเมตโตไอ้มวยได้กี่ตะจับไปแต่ยืนคอนน้ำมันไอ้ดังทาเมตโตไอ้เมตกมหอไอ้บ้าชูมาร์ซี่มิสซิร์ปาสมอคุณลูกสาวสิบาดานิกยมสมในเยมปีสมาชิกกรมกรุสารบาลูกในเปิดได้สัจกรรมสังเกตสู่จำลายโลกในขนมไอคิสาเอบไบสลาบูนารอยฮอกสปรานด์โดยอันเจมส์บารังคือ0 5 3 43 90อังกฤษ00 20 51 13เอกเมร์00 72 052Vous avez indiqué que votre beau-frère Sai avait été arrêté et tué, et que votre sœur aînée avait été exécutée à Tulslang. Quand votre beau-frère a-t-il été arrêté et tué? Est-ce que vous pouvez me dire à quel moment c'était uniquement? คือจะกาปิดนะกรอยปีลดัดขยมเพื่อกาสัมพีเจียมวยนั่งมาแช่มันโดนสราวจีเรวไอกระซาก็กอดบานอันจึงขยมเอาอิมเรียนโสดเวะอมปีฉบับคละกรอยปีปีลสำราในขนมมาแช่มันโดนนั่งขยมกอบากไอกระซามือเต้คืนยุกถอดบองขยมกรอยปีคืนเต้อัดเมียนชั่วโมงบรรทออมาตีดขยมส่งเอาข้างมาแช่มันโดนนั่งคือส่งเอาช่วยสราวเชียวกับขยมโดยสราวเชียวเต้าคืนบองใส่มันเนี้ยแต่ขยมอัดบานจำเตนะคืนต่างบองใส่คืนต่างบองโปรให้นางโกนปีเนี้ยตีดคืออัดดังอัดสราวเชียวเราอัดคืนแต่ขยมก่อนหน้าปีลูกขยมนายจำทั้งไงจับโจลเต้าทั้งไงตีปันเนี้ยใครปันเนี้ยทั้งไงกับติดไงไปในใครไปในขอนามาดอลปีนี้ขยมอัดจำแต่ดังฉบับท่าขยมสราวจีเรวเต้เคยท่าไม่ใช่มันโดนสราวจีเรวขยมเคยท่าสำลับหนึ่งกุกตัวสลายยังเปิดประกอบเมนเราโคตรดอลขยมเอากว่าสราวจีเรวบานดังรูปทอดบานทั้งไงกับติดทั้งไงไอเต้แต่ขยมอัดจำสอบทั้งไงขยมโยรูปทอดเต้แต่สาตกหนึ่งแต่ตุ้ลสอบทั้งไงบ้างEn ce qui concerne votre beau-frère, est-ce que vous vous rappelez si c'était avant ou après 75? Je vous remercie, monsieur, pour ces précisions. Vous avez indiqué à monsieur le juge d'instruction dans le document E3/469, à l'URL française 0052-43-88, anglais 0020-51-11, khmer 00-17-20-50, que
on avait mis du poison dans vos aliments et vous avez dit aussi que vous aviez sauvé des enfants dans lesquels on avait mis également du poison dans les aliments. Est-ce que vous pouvez nous dire rapidement ce dont il s'agit exactement? Je vous demanderai de répondre rapidement parce que j'ai vraiment très peu de temps. ខ្ញុំសូមជម្រាបលោកនេះវាជារឿងពិតក្រោយពីការផ្លាស់ប្ដូរចាប់ខាងនេះយកខាងនោះទៅគ្រប់គ្រងជាចំណុចមួយជាចំណុចមួយធ្វើឲ្យអារម្មណ៍អ្នកដែលមានខ្សែមេរយៈហ្នឹងគឺមានការខឹងហើយដូច្នោះការដែលផ្លាស់ខ្ញុំទៅនៅកន្លោលេខ 6 ហើយដល់ពេលខ្ញុំទៅក្រោយពីមិនទាន់ដឹងរឿងម្លោះហើយបញ្ហាដែលត្រូវសងសឹកហ្នឹងគឺជាអត់ផុតបើអញ្ចឹងទេទោះបីអ្នកនោះយ៉ាងណាក៏ដោយអ្នកស្មោះត្រង់យ៉ាងម៉េចអ្នកអត់ដឹងរឿងយ៉ាងម៉េចក៏ត្រូវតែគេធានធ្វើដែរហើយការដែលធ្វើហ្នឹងគឺក៏អត់ដឹងថាខាងណាខាងណាដែរតែដល់គេស្រាវជ្រាវទៅឃើញថានៅតាមអង្គភាព អញ្ចឹងទៅគេត្រូវជ្រាវទៅគេចាប់ហើយហ្នឹងអាការពលហ្នឹងគឺប្រកាសមាននៅកន្លែងមន្ទីរចាត់ការឃ្លាំងកលោលេខ6ហ្នឹងគឺរាល់ថ្ងៃត្រូវបានអង្គភាពមួយមួយគឺគេតែងយកចំណីយកម្ហូបអាហារទៅជូនមេធំធំខាងលើហ្នឹងតែដោយឡែកខ្ញុំជាអ្នកគ្រប់គ្រងអង្គភាពឃ្លាំងបន្ទាប់ពីមេធំធំហ្នឹងមកគឺខ្ញុំត្រូវមើលការខុសត្រូវខ្លះ ដល់អញ្ចឹងទៅពេលគេយកមកហូបយកអីហ្នឹងមកក្មេងដែលគាត់ហេវខ្លាំងហេវទៅគាត់ហូបមុនអញ្ចឹងទៅដល់ហូបមុនទៅត្រូវពុលដល់ត្រូវពុលទៅខ្ញុំដើរមិនដោះស្រាយជាបន្ទាន់ខ្ញុំទៅបេះដូងដល់ទៅបេះដូងទៅត្រូវបានគេចោទប្រកាន់ថាខ្ញុំបេះដូងសេរីដល់គេគម្រាមគេថាឲ្យខ្ញុំនឹងថ្នាក់ដឹកនាំធំធំមានលោករឿងលោកអីហ្នឹងដល់ហើយខ្ញុំថាលោកពិចារណាទៅ ខ្ញុំបេះដូងបើខ្ញុំបេះយកមកហូបលោកថាខ្ញុំសេរីចោះតែខ្ញុំយកមកប្រសាទឆ្នាំបើលោកចាត់ទុកថាខ្ញុំក្បត់យ៉ាងម៉េចស្រេចលោកវានិច្ឆ័យចោះតែក្រោយមកទៀតអត់មានគេហៅខ្ញុំឬក៏គេខាត់ខ្លួនខ្ញុំហ្នឹងគឺត្រូវរឿងត្រូវបានបញ្ចប់ត្រឹមហ្នឹងត្រឹមក្មេងយកទៅមន្ទីរពេទ្យតាន់បាទលោកស្រីមេធាវីក៏បីកំណត់ឲ្យបានច្បាស់លាស់សួរសាក់សីហើយឋានៈគាត់ជាសាក់សីមិនមែនជាដើមរឿងរ៉ាវពីនេះទេ បញ្ហាទី1ទី2សូមគិតគូរនៅការតាំងសម្រួលដែលពាក់ព័ន្ធទៅនឹងអង្គហេតុដែលអង្គជំរះកំណត់ធ្វើសកម្មភាពជាវិញចាក់ឆ្ងាយឬក៏មានការប៉ះពាល់អពាក់ព័ន្ធតិចតួចដែលមិនមានផលប្រយោជន៍ឬតម្លៃក្នុងការស្វែងរកការពិតនៅរឿងក្តីនេះទេ Je n'ai plus qu'une question. ខ្ញុំសាសនាទៅមួយទេលោកវិធានខ្ញុំគ្រាន់តែសូមជម្រាបជូនតុលាការបើសិនជាយើងមិនចង់បាត់ព័ត៌មានបំភ្លឺពីសំណាក់ពួកគាត់ហើយអញ្ចឹងខ្ញុំសូមជម្រាបជូនចុងក្រោយលោកបានឆ្លើយទៅថាចក្រមសិទ្ធិសង្កេតជាចម្លើយចុងក្រោយរបស់លោកនៅក្នុងចម្លើយហ្នឹងលោកនិយាយថាលោកភ័យខ្លាចហើយលោកមិនដឹងថាពេលណាទេលោកនៅត្រូវបានគេចាប់ខ្លួននោះអញ្ចឹងលោកនៅរក្សាចម្លើយលោកនេះទេការហ្នឹងលោកភ័យខ្លាចហើយមិនដឹងថាគេចាប
ถนัดเมย์เมย์บอกลุ้นบองโปนบอกลุ้นไอจวบเมียนใส่ซาวหรือฮัดจวบเนี้ยนั่นคือฉบับเจกิจับได้มาลอหายกาได้คืนกิจับนั่นคือไตเมียนกาปลุยบารมเจ้าหูหายรอโคตรตอนแล้วบองโปนมันเอาเนี่ยอังกับเพจจมูกชกอลทางเจ็บบองเจ็บโอนตีนนะผมเองนะนี่จมพัวรุกพยมตัวสัตว์ไงตัวแต่ใบพนมปัญหาบานดังทาเจ็บเมจ็บมิงเจ็บบองเจ็บโอนนี่ยังตาและเราโคตรดอลกว่านังตีน
Je vous remercie beaucoup, monsieur, pour vos réponses et je pense que vous avez apporté beaucoup pour la manifestation de la vérité et la compréhension de la vérité. Merci. สมนุกลูกเทียนสมกรุบลูกเทียนสมอนุญาตเป็นต่อสมนุกบัดสมกรุบลูกเทียนลูกลูกใส่ใจกรมองค์สถาบันการถึงมูลดำเนินรถวินิจฉัยทิ้งจุนสมกรุบลูกสาสัยขยมบัดปิดองเชียงเมตุวิจิตรนมกดำนางดำเนินรถวินิจฉัยขยมเมียนสมนุกมวยจมนุนสำหรับสมสู่โลกดำใบเอาโลกช่วยผมพลื้มมาไทม์ดำใบชิบยาวในโครงการโรคกาปิด ជាបឋមពាក់ព័ន្ធទៅនឹងអំឡុងពេលឆ្នាំ1975តើលោកអាចបំភ្លឺបានទេថាតើទិដ្ឋភាពដែល1975តើលោកមានបានឃើញទិដ្ឋភាពនៃការជម្លៀសប្រជាជនចេញពីទីក្រុងភ្នំពេញដែរឬទេ ສົມຈໍາເລບລູກເມດວີປັນຫາຈໍາເລບປະຊາພິພາກຈັ່ງປີກົງພົມເປັນນີ້ຄືຂ້ອຍບານເຄີຍແຕ່ອັດດັງຖ້າມູນເຫດຈໍາເລບຫຼືກໍແຜນການຈໍາເລບຢ່າງໃດຂ້ອຍບໍ່ດັງໃຫ້ກ່ອນແຕ່ບານເຄີຍແຕ່ຈະປໍລັດປະແປປະປູນຈັ່ງປີກົງພົມເປັນນີ້ຄືບານເຄີຍມາແຕ່ລູກອາດບັນຈັກບານເຕຕາໃນ លោកបានឃើញនឹងឃើញនៅកន្លែងណាខ្លះតាមផ្លូវដែលចូលភ្នំពេញឬក៏នៅក្នុងទីក្រុងភ្នំពេញសូមជម្រាបលោកមេតាវីថាពេលដែលខ្ញុំឃើញនេះគឺមិនមែនឃើញនៅទីក្រុងភ្នំពេញទេឃើញគាត់ទៅដល់ជនបទហើយមុននឹងខ្ញុំចូលមកដល់ក្រុងភ្នំពេញនេះគឺ ខ្ញុំឃើញនៅជនបទនោះទេដែលគាត់ត្រូវបានគេជំនឿចេញទៅបាទសូមលោកជួយបញ្ជាក់បន្ថែមជនបទនោះគឺនៅខេត្តណាស្រុកណាហើយពេលណាដែលលោកអញ្ជើញចូលភ្នំពេញសូមលោកបញ្ជាក់ផងសូមអរគុណនឹងការសួរបញ្ជាក់ក្រោយពីគេជំនឿពីជាបរតចេញទៅជនបទនេះគឺនៅ ពេលនោះខ្ញុំនៅស្ថិតនៅក្នុងខេត្តតាកែវនៅឡើយហើយគេជំនឿទៅគឺឃើញគាត់ទៅដល់នោះហើយក្រោយពីគេជំនឿគាត់ចេញទៅបានអង្គភាពខ្ញុំរៀបចំរំសាយនៅកន្លែងនោះហើយរៀបចំពូតផ្ដុំជាអង្គភាពរៀបចំសមាជិកភាពកម្លាំងដើម្បីចូលមកនៅភ្នំពេញគឺពេលដែលមកដល់ភ្នំពេញគឺអត់មានឃើញជាបរិវត្តនៅក្នុងក្រុងភ្នំពេញទេ ខ្ញុំចង់សូមសួរបញ្ជាក់ថាពេលដែលលោកផ្ដុំគ្នាហើយធ្វើដំណើរមកភ្នំពេញក្នុងអំឡុងពេលដែលលោកធ្វើដំណើរមកភ្នំពេញលោកបានឃើញសកម្មភាពរបស់ប្រជាជនធ្វើដំណើរតាមដងផ្លូវមករហូតដល់ពេលលោកចេញពីដំណើររហូតមកដល់ភ្នំពេញតែម្ដងឬក៏យ៉ាងម៉េចពេលដែលខ្ញុំចេញមកពី ខាងខេត្តតាកែវស្រុកព្រៃកប្បាសហ្នឹងគឺទៅពេលដែលខ្ញុំចេញមកហ្នឹងគឺមកចាប់ដើមដំបងគឺមកជួបជុំគ្នានៅតំបន់25បាននេថាជួដងទន្លេប្រសាក់នៅពេលនោះអត់ឃើញជាបរិវត្តទេក្រោយពីរៀបចំកម្លាំងហើយក៏ពួកខ្ញុំគឺចេញដំណើរមកគឺអត់បានជួបជាបរិវត្តទេមកនៅកំពង់តកកខាងកំពង់តកកខាងកើតផ្សារថ្មីតែម្ដងបាទខ្ញុំ សូមឲ្យលោកបញ្ជាក់បន្តិចខ្ញុំអត់បានលើលោកមានប្រសាសន៍ថាតើលោកចេញមកភ្នំពេញនៅថ្ងៃណាហើយមកដល់ភ្នំពេញថ្ងៃណាសូមជម្រាបលោកដែរថាខ្ញុំអត់បានចាំការបរិច្ឆេទទេបាទព្រោះដឹងថារៀបចំតាមស្ដាប់តាមឋានៈដឹកនាំខាងលើខាងលើគឺ អត់បានយកចិត្តទុកដាក់ការបរិច្ឆេទថាត្រូវមកថ្ងៃណាថ្ងៃណាអត់បានចាំទេបាទតើលោកអាចនិយាយបានទេប្រជាជនដែលលោកឃើញគាត់អញ្ជើញទៅ
ขตตะแกวสกปรกกับมาได้ลูกบานเคยนั้นถ้าตากอดสพียบสพียบพอกอดเมียนแหลกขณะยางไม่ได้กอดเมียนการเรียหรือก็ตากอดเมียนจูบประเทศนั้นกาลบ่าไว้คลาได้เต้นลงไปแล้วกอดทั่วดำนาเตยนั้นสมจำเรียบลูกเมตวิธาเจ็ดทอมดาเตะได้เนื้อหายได้เกี่ยวเอาเชิงปีเตะคืออัดได้สบายเจ็ดมาดองนาทีคลายยมคลาดอลธนาเมนเตียนคือโยไอวันเตอร์รู้ลานโคลานอสังจองสายโอกรมกลัวสายช่วยรุ่งเทียดกับเมนนี่จำปัวไปเจอปลอดได้เชิงปีพนมเปิงเตอร์สมลูกเจ็ดบัดตาเมียนมนุษย์ท่านอคโนเวนาคละได้ลูกไอ้ไปเจาะบานเต้ให้เมียนเนี่ยจมงือใจหรือก็มนุษย์ชาได้เต้ให้ตากดทั่วตำนาดอยเลื่อนหรือก็ยืดดอยหลงบ้าหรือเงยสูงอย่างนั้นสมลูกไปเจาะติแปะปอนปัญหาโลกส่วนนี่คือสมตมจุ่มเรียบจูนโลกธาเมียนกรุบวิคลาเมียนตั้งมัดได้ชื่อให้เดิมรู้ดอกเดิมรู้จังคือเมียนลานเตอร์บินดิจังเตอร์กอดดอกลานออกเปรย์ออกไอจังเตอร์กอดนองเนรุนจังเตอร์เปลคลาอัดบานตั้งสเบียงโยเตอร์คือดาวสุเปียสมไปเยอะบ่รอดได้เนื้อจูนบอดนั่งคือบานบายโฮบานไอจังเตอร์คลาจูนไอโยสมเลียบอมเปะดงกอดอไอปีเยบรอนในมูลฐานนั้นคือดำใบบานกาหกจกนั้นคือยงคืนเปิดประกอบจังเมนบ้านตากรรมพิบาลขมายกหอมเมียนเรียบจำไอเมียนกาตจำในอย่าห้าหรือก็กาเชียบาลไว้จะดอลไปเชียจุนได้ก่อนเจอมาทำไมนังได้หรือเต้ยมสมจมเรียบยางคล้ายมัดทักเมียนเตมานึกเปลี่ยนกอดติดดอลกูได้หรือบอกกอดหายชาตากอดรู้เนยยางโดยมาดักได้เนยตินุตากอดเมียนจมได้อย่าหากรุบกรอนได้เต้หายตาเนี่ยเกเมียนสมกอดกอดเวียงเนี่ยทำไมฮันเนี่ยจ่าได้เต้เนยกลายในกอดเนยน้องสมจำเรียบโลกเมตวิธาจำหน่อยนี่คือกิเงียดักปีกเนี้ยใช่ไหมนะคือกิจจตกทานเนี่ยได้เจงปีพนมเป็นเต๋อกิธาปุ๊บดับผมเปิลเมษานั่นกิเอาชิมัวจังมองหายการแต่ตัวคอเต๋อสอบกรุบต่างอ้อคืออัดเมนเลยหายเนี่ยได้จำเรียบเต๋อเต๋อบานธาบะเมียนใส่ระยะบองปอนเอาสระน้ำคือกวาดสำลายเต๋อสระนุเราปีเปลือยเราดอสรกหายคือบองปอนสเตอร์แต่เหมือนเห็นอุปทอมเดือดดอยซาคลายดอยซาคลายโดยฉะนั้นจูนไปคลางก่อนลุยเอาไอ้โฮปเตอร์จูนไปคลางก่อนเนื้อจะมุ้ยเนื้อเตอร์คลางก่อนประดุดได้เนื้อจะมุ้ยเนื้อเตอร์เนี่ยนายโยนเดือดไม่ก็โยนจ้องคือเนี่ยคลางเห็นประดุดโดยปนังไอ้นี่คือสำหรับเนี่ยดักนอมในมูลฐานนั่นคือก่ออัดตัวตัวเขาเตารอเนี่ยได้จมเรียเตานั่งตีลงมินมาซาธาเนี่ยมูลฐานคลายในขนมกาช่วยเนี่ยหมกทำไมธาตาให้เอาไว้บานเชียเมียนกาคลายอย่างโดยแช่ธาตาอาจเมียนเอาไว้กาล่างบาสันจิกเกตดังธากอดบานช่วยเนี่ยทำไมจำนวนนี้ยำสมจำเรียบลงเมตวิธามูลหายได้กอดคลายปีโปรบะขยมเยียปัญญโลกดอยคลายตัววิญธาดอลตำหนักกามุยธาสมใบแต่บองปอนทวีการนั่นคือเหมือนเฮนชวนเยียคณีอ่อยเลือดเมาเลือดปีพองจอดตำรอมเนี่ยเตาทำไมยังคือคลายจวบสายดอกผมเปิลเมซา
บบองโอนฟื้นแต่เฮียนฟื้นไอ้นั่งคือคล้ายติดจับปะโต้ตามสายเราหายกวาดเจ้าแต่บารมีอัดเฮียนเลยเราอัดเฮียนเลยแต่ดอยไล่มวยเทียบปีเลยตัวดอลหายคือจัดตกปุ๊บดอกผมเปิลเมษาคือโยต์ดั่งมาดมที่นั่นคืออัดเอาในโจงในจมูกนั่งเนี่ยในมูลฐานนั่งเตี้ยสมโตได้เข้มเถิดสู่ประเจ้าประเทศโลกท่าคลายเกจาวท่าดอกผมเปิลเมษาหรือก็คลายเกจาวเซมเซนค่ะตาเฮ็ดเอาไว้บานเชียจำใบคลายเกจาวท่าเชี่ยเนี่ยดอกผมเปิลเมษาหายตาเนี่ยนะได้ชีเนี่ยเมียนตาเมียนการนายนมเอาไว้เอาเมียนการทเวเอาไว้มวยจะเลยเนี่ยดอมเปิลเมซาได้หรือตีนี่เวชการเงี้ยบอกภูมิคุมขยมออดไอกระดับบานที่กรอนแดกขยมปีนัดติดสุเพรวมที่ทาสำหรับเนี่ยดอกผมเปิลเมซานั่นคือตราบานกิจใจดักตลาดปีมูลฐานให้โดยฉะนั้นคือกิจดอกผมเปิลเมซานั่นคือดอยไล่ไอการเงี้ยก็กิจดักฝนตกทงุนเอาเชียงเนี่ยในมูลฐานติดตีนี่จำนวนนี่คือจำสมจำเรียบลงจังบาดสมอคุณได้บานชลัยวักบายแปะปอนจนนั่งสารเพียบระบอบเนี่ยดำเปิลเมษาชุมจังสมสัวในพนมเปญวิ่งท่าในเปิดโลกเชิญมาพนมเปญตาสับเพียบในพนมเปญยังโดยมาได้ตาเมียนไปเชียชนรู้ในตีกรงพนมเปญได้ตีให้บ่าตาเมียนเนี่ยนับเส้นคราวบีไปเชียชนรู้ในตีกรงพนมเปญได้ตีខ្ញុំសូមជម្រាបលោកថាក្រោយពីមកដល់ភ្នំពេញគឺមិនបាច់ថាមានមនុស្សនៅទេសំបីតាដើងគឺឆ្ងាត់សឹងថាខ្លាចទៅទៀតគឺគ្មានមនុស្សសំបីតាម្នាក់គ្មានបើសិនជាមានកងទ័ពនៅគឺអានឹងឃើញជាមនុស្សខ្លះបើថាមិនមានទេគឺមានតែផ្ទះថ្មតាទីទាំងអស់អត់មានមនុស្សនៅខ្លះក៏ទ្វារចាក់សោជាប់ខ្លះក៏ចំហទ្វារក្រោយពីចេញពីផ្ទះទៅគឺចំហទ្វារຕົកមកคือเมียนจังชมสมออกคนชมสมโจจะดอลจำนวนมวยเทียดสมเลิกประเทศเหมือนเต็กดำไปบอมเป็นเหมือนทำจะเลยเนี่ยสมโนได้บานสู้จะเลยลูกคนลองมกตาลูกอาในยีบานเตยอมปีราชนาสปอนหรือก็ถึงเนี่ยจำนวนเราเวียงเคลียงรอดจมวยนั่งภายในเซิงเซิงទៀតโดยតើមានឃ្លាំងរដ្ឋនោះតែមួយឬក៏ថាមានឃ្លាំងរដ្ឋនៅក្នុងក្រសួងអីផ្សេងផ្សេងទៀតដែរឬទេខ្ញុំសូមជម្រាបលោកថាខ្ញុំដឹងអត់ដល់ទេដឹងតែត្រឹមតែឃ្លាំងអង្គភាពឃ្លាំងខ្ញុំគ្រប់គ្រងខ្ញុំរស់នៅកន្លែងប៉ុណ្ណាគឺខ្ញុំដឹងប៉ុណ្ណឹងដែរឃ្លាំងកន្លែងអង្គភាពផ្សេងផ្សេងគឺមានឃ្លាំងរបស់គេសម្រាប់ផ្ទុកសម្ភារៈគឺផ្សេងផ្សេងគឺមានរបស់គេទៅតែខ្ញុំមិនអាចដឹងទេដឹងត្រឹមថាឃ្លាំងរត់នេះសម្រាប់ផ្ទុកនៅស្រូវអង្ករកៅស៊ូស៊ីម៉ង់អំបិលណាហើយកណាត់សម្ភារៈផ្សេងផ្សេងដែលផលិតបានចេញពីរោងចក្រហ្នឹងគឺខ្ញុំដឹងមែនប៉ុណ្ណឹងទេតែក្រៅពីឃ្លាំងផ្សេងផ្សេងទៀតគឺខ្ញុំអត់អាចដឹងដល់ទេបាទមេរបស់លោកដែលលោកបានលើកឡើងនឹងឈ្មោះរឿងហ្នឹងថាតើមេរបស់លោកហ្នឹងគាត់មានអ្នកណាគេនៅពីលើមេរបស់លោកហ្នឹងទៀតដែរឬទេសូមជម្រាបលោកមេធាវីថាជាធម្មតារចនាសម្ព័ន្ធសម្រាប់ឋានៈដឹកនាំគឺមានក៏ប៉ុន្តែខ្ញុំអត់ស្គាល់ខ្ញុំស្គាល់ត្រឹមរូបលោករឿងតែប៉ុណ្្នឹងមកទេក្រៅពីហ្នឹងខ្ញុំអត់ស្គាល់ទៅលើទៀតខ្ញុំអត់ស្គាល់ទេបាទតើឋានៈដឹកនាំណាខ្លះដែលធ្លាប់មកឃ្លាំងរត់ខ្ញុំសូមជម្រាបថាឋានៈដឹកនាំដែលធ្លាប់មកដូចខ្ញុំបានជម្រាបពីព្រឹកមកក្តីថាមានលោកនួនជាលោកខៀវសំផនហើយនឹងមានអ្នកផ្សេងផ្សេងទៀតដែលចំណុចខ្លះខ្ញុំចាំមិនបានចំណុចខ្លះក៏ខ្ញុំអត់ស្គាល់គ
คือเมียนมาตายเนี่ยคลักยมสกอลเนี่ยคลักยมออดสกอลมาสมจุมเรียบปนังบ้านสมออกคุณจำปุ๊บลูกคิวสมพรให้หนังลูกนวลจีได้ทุลอมเชยมาเคลียงรอดระบบลูกได้ลูกทุกการในทีนุกทาตาก็ทุลอมสำแนสำนาจมวยลูกได้ดีรู้ก็ทำบกกระลึกในขนมเคลียงรอดนั่งได้ดีนี่ขยมสมจุ่มเรียบลูกทากรอยเปลือยกวนชื่นเมานั่งคือขยมอัดบานจูบกวนเตะกวนนายนอมตามระยะอ๋อลูกเซนเตี้ยแต่ขยมคือบานตรำดังทากวนอบรมนายนอมกาลปีมาเรียนโซดปีเฮืองปัญหากรุบกรองซ้ำไปเรียไทยตอมซ้ำไปเรียนั่งตกดักซ้ำไปเรียของอ้อยโค้งคือเมียนับนั่งได้ไปเลยกวนมาตัวสนะใกล้กวนเมาปีนเด็ดเองคือขยมอัดบานจูบมวยกวนตัวเลยบ้างการนายน้อมตามระยะเนี่ยดอกตีนั้งถ้าตาเนี่ยดอกตีได้ลูกมีนประสานนั้งกอดบานมีนทลอบจมเรียบจูนลูกเต้ถ้าตาไว้คลาดได้ลูกคิวสมพรดูก่อนลูกนวลเชียบานนายน้อมมกตามระยะเนี่ยดอกตีนั้งขณะดักน้อมได้กอดบานการนายน้อมปีลูกโดยเฉพาะจมเรียบจูนขังเลินนั่นคือกวาดไตเดี๋ยวโยเปียอบรมนายน้อมนะโยเมานายน้อมไตก็เปลี่ยนนายน้อมกวาดอัดบ้านเย่ไทยลูกที่สมพรนายน้อมหอยทึ่งเจ้าลูกนูนเจียนายน้อมหอยทึ่งเจ้าเมียนได้ลูกเรื่องหรือก็ลูกเตงหรือก็ลูกจูนเนี่ยได้กวาดทาดำใบชลอยตอบนังกาดมดักน้อมระวังขังเลินคือยืนเตาแต่บังการสมาร์ตได้ตะทุกข์เตาเราแต่บางการสมาร์ทได้คือกรุบกรองซ้ำไปเรียไทยตอมนั่งใจใจเราปรองประหยัดบัญชีมาโรยทั่วยังไม่ก่อมเอาจะล้อมก่อมเอาบัตรนี่เมนได้ปนังบ้างบัตรสมนูไทม์ทิศเคลียงรอดซ้ำไปเรียได้ในขนมเคลียงรอดทัตตาเมนได้ลูกทรวดังนั้นสำเร็จจังอนุเมียนทลอบตะบานใจใจจูนเตอร์ปจีจุนดาริตีบาทขยมสมจำเรบลูกเมติวีธาเบอร์ตามขยมดังให้ขยมบานทวีปตัวคือบาสำเร็จจังปีรงจักคือประกอบเชี่ยมาติดเถ้าใจใจจูนปจีบรอนมาดองให้จำพวกกาดักขยมเนี่ยได้ดักซ้ำเรียจริงปีโรงจักนั่นคือเมียนชาวมุกนะเอาไว้ได้ผลัดบ้านในโรงจักประมาณคือขยมดักโยมดักในขนมเคลียงหายมูชไนตีดปีเด็กขยมเนี่ยถอดดักไอ้น้องเต๋อบองโอนในประจำกาเคลียงคือตะตูลบานกาแนนอมปีกองเผยปลาเมาเจไอกระซาได้เกี่ยตะสมกาอันยัดโยไอกระซาเมาดำใบโยมมาปังหายดำใบบักนั่นคือกีบักคือหมาติดมาดองโดยที่นี่แต่ตรองจุดน้อยทัดรอได้ปีเจ็บปวดหรือก็มันรอเลยเขียวมาดังดังทามาติดคือประกอบใจใจมาดองมองสมโลกช่วยเมียนประสาประแทมติดเรื่องเดือดทัดรอได้ปีเจ็บปวดหรือก็มันแมนนั้นทัดตาเกี่ยวกปีเคลียงลูกเต๋อให้กรรมบาลหรือก็บุคลิกเกี่ยวเต๋อหรือก็ลูกเกี่ยวติดรอล้วนไอ้เยอะแต่ดันในภูมิคุ้มหรือกระสักก็แต่หมดดองบาทปัญหาการใจใจนี่คือขยมอัดบานตัวดอลตัวที่กรอนแต่บ่อสันอยู่ขยมอัดมาดักซ้ำไปเรียตีรุ่งจะเต้คือขยมในหนึ่งเคลียงคือขยมตัวกันกระทาวิกายบัดนั้นคือดันเตะปีเคลียงนั่งเลือดดันหรือลานหายคือเสียประกุลเสียแต่ตัวล้างคือจอบทำปนังเทบาตาลูกไอ้ปเจ้าอันเตะให้เราไว้บานจีลูกเมียนภาษาท่าสำเร็จมือจำนวนนั่งคือโยกตือใจจูนแต่เราปเจ้าปวดร้อนแต่ไม่ดองเรื่องก็ท่าสำเร็จนั่งเบียนโกลได้คือโยกสำหรับต
ตจจุนปชิบรตาลูกอาจจะจเรื่องดังบันเตกิมีนตะเซนขนมเล็กขัดนังจมาลูกยมสมบัญชีจุนโลกธาขยมอัดกระดับบานธาเกยใจหรือกองบัญชีเตกปันในขอนได้เจียกูลกาคือตามบอลก็ได้ตามภูมิเพก็ได้ทลอบดังธากระลองเมาคือตามภูมิเพตามบอลได้ดักเสาโยมมาจุนรอดบานในธาเสาจุนรอดโจขลังคือรอดเต้าแต่เมียนซ้ำเผรังคือใจเต้าตามลำบอนตามภูมิเพวิ่งไอ้กาใจใจนี่ตีดเศร้าก็โดยเนียนดังการดักเมาได้กาณาคางนาเมาเชิญดังยมใจจะคืนทากาใจใจตัววิ่งคืนอาหารโดยจะเชิญเชียงเนี่ยได้ดูมาติดได้นี่กาใจใจยมคืนยังแต่จมน้อยคละดึกยมไปเจ้าหายเจ้าตีดทามันเมียนกาโยติใจนั่งคือใจตัวได้เจ้าปวดเต็งคือสมได้เต้าสหกอหรือก็ตีนั่งก็ไลขณะดักนอมประตอประตอจะเตี้ยเต้าตามสหกรหรือก็ตามองกับเพียมจังเด้อบ้างออกไปไล่ลงไม่จะวิบ้างแม่ปลอดปฏิการจนเตอกรมวิการปีกระไดลูกนุ่นที่มันเอาไปเป็นออกกะตั้งสมุดในดาวจิปุสะใส่Thank you, Mr. President. สมอคุณลูกประเทศMr. Witness, look, say, when you heard the tape that, of which you said Munchia played that during the session, do you remember what was on the tape? What was, do you remember the confessions from Khoi Thun? What did he say on that tape? I remember the confessions from Khoi Thun. What did he say on that tape? สมจิมเรียบลูกเมตวิธาคราวปีกาจักสายอัดนั้นคือขยมบานลือขยมมันอาจำออกบานเตจำคละคละจมน้อยคละบานไปเจ้าธาปนปองสำหรับปนปนแต่สำหรับมันบานสำไรเราหายคือดอลมันฟื้นมันบานสำไรบานจะการเรื่องสารเพียบแต่เปี่ยสารเพียบครั้งคือขยมอัดจำบานเนี่ยจำบานตรงหากคอยคูนสารเพียบคอยทูนสารเพียบปนังบาดู you remember whether สมนุ the attempt ตาลุกจำได้เต้ถ้า involved food poisoning of Pol Pot was that said on that tape กาปนปองหรือกาปองลุยถึกเขียดปนปนนั่นคือจะกาปองโดยกาดทนำปนในขนมห้าตาลุกจำทำเมียนเย่ปีปัญหาหนึ่งเต้สมจิมเรียบลุกเมตวีธาขยมอัดบานจำเต้กรณ์แต่ดังธาปนปองฝึกเขียดแต่มันดังเจ็ดดัทนำตามมาโฮมห้าหรือก็ปราบพิธีนะขยมอัดจับอารมณ์นี่ก่อนดังธาปนปองฝึกเขียดปนเบาตามกาสันทานปะไฮล์เจตามมาโฮปอาฮาจราอันเชียงจราอันเชียงฝึกสกรรมเพปเซย์ไงบ้างเจ้าหลบจะกรมสมัครเราไว้Oui, une clarification auprès de Maître Copé. Entendez-vous qu'il y a eu le des aveux de Khoi Thun dans le sens qu'il y a eu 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 le sens คือถ้ายังมันยังอันยี่ปีคลำสารในบ้านที่โปรธาจำลายสารเพียบอกคอยทุนนี้เสือเถื่อล้างนักข่าวครามการเถื่อตระหนักกรรม Judge Levin, I wasn't planning to look at Gram Knyoman mean jet for last one time to look Klam San, Nijam Lai Sar Pedro.គឺថាខ្ញុំគ្រាន់តែរំលឹកការចងចាំរបស់គាត់ព្រោះថាគាត់បានឆ្លើយតបទៅនឹងចម្លើយសរទៅនឹងការឆ្លើយតបជាមួយមជ្ឈមណ្ឌលឯកសារកម្ពុជាប៉ុន្តែយ៉ាងណាក៏ដោយខ្ញុំសូមបន្តទៅមុខទៀតលោកសាស្ត្រី
นเปดลูกสดับสายอัดนั้นตาเมียนเนี่ยโจรมสดับสายอัดจมวยลูกนั้นประมาณเนี่ยได้สมจมเรียบลูกเมตวีธาบักแวะเรียนโซนคือโดยชาวบ้านจมเรียบจูนยังธาเมียนคเนจราอันนะก็ปันได้ขยมอัดจำบ้านธาจมนวนประมาณเนี่ยเตปิโปรธากรุบอังกับเพ็บเต๋องคือขยมกรณีเจ้าวัดเมียนตามองกับเพียบหายประกุลจูนตะคางถนัดดักนอมเต๋อคือขยมอัดบานจำทางจำนวนประมาณเนี่ยประมาณเนี่ยได้คุยสดับนังตีบานI understand but can you make an estimate where the few hundred thousandกิดเมื่อถ้าตาเมียนไปประมาณเนี่ยประมาณร้อยเนี่ยหรือก็ประมาณปอนเนี่ยได้ลูกอาจจะเกิดคืนทำเมียนปอนหนึ่งได้การสันนิษฐานบอกขยมมันคือมันดอดปอนเนี่ยเต้บ้างกรณ์ท่าอาเกี่ยวรวยไอ้นั่งคือไปตัวแวะเรียนโซนนี่คือมันอาหลบปอนเนี่ยบ้านเลยตัวมันอาหาวเตี่ยตู่เตยต้องอ๋อเต้บ้างMr. Witness, do you remember do you recall whether after hearing that tape there was a discussion among the listeners whether Khoi Thun was considered rightfully a traitor or wrongfully a traitor? Mr. Witness, do you remember do you recall whether Khoi Thun was considerสมจุ่มเรียบลงเมตวีได้ทาเนเปลุกกรอยปีกาปีเพศซางได้หายคืนกาซาระเพียบนี่ก็ขนมกะละติสะปัจจบอนขนมกะละติสะปีลุกคืออาสันทานทาจิตจุนขบอดให้ปีโพขนมอ่ำลองปีลุกเนี่ยนามุ้ยได้ทาเหมือนเฮนหรือเยเปนี่คือเต้าแต่เฮนไอปีโพเถิดแต่ความโตกาทื่อสกรรมเพียบแบบนั่งหายนี่ยมสมจุ่มเรียบจูนจังบางIn your statement to the OCIJ, ในขนมจำลายดับบลูจมวยสะจกรรมเสือบังเกตใบเลือบบุญประมวยประบุญประมวยประบุญเออันเป็นไรอังเลยโซนโซนปีโซนปรามมวยมวยใบขมายเป็นไรโซนโซนมวยประปีปีโซนปรามปีบารามเป็นไรโซนโซนหาสปีแซสใบคาลิสับ You have stated that ดับบันเจ้าThe tape was played in the 1977 study session. Is that correct? The chat is from the 1977. การเรียนโซนนี่จูนไปคละกอดบานจะจูนไปคละอดบานจะตีกับปันได้ขนมจะล็อกชั้นนำจะสับผมมวยจะสับผมเปิลนั่นคือกอดจะในขนมจะล็อกชั้นนำนั่งบ่า Now in that same statement on that ในขนมจำลายตาดานี่ page, คือในตำปอดาดาย ERN numbers คือเมลัยเออันดาดานลูกบ้านบัญเจียจะบุญนั่งเนี่ยเสื่อมเกิดบักการไล่สัจกรรมเสื่อมเกิดท่า during the session ในขนมแวะเรียนโซน when this tape was being played เราไปได้กระจายสายอัดนั่งลูกกบันลือท่าสาวเพิ่มคือจิตจุนกบัดได้ตาตรำตรายได้หรือเต้บาดตรำตรายบาดDo you know when Sao Pim died? When Sao Pim died, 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 when Sao Pim diedนั
Mr. Witness, there is evidence that Luk Saksay mean Potang that Bahan Tha Sao Pum Samlap Kluon Nut Ngai Ti Bay Khai Mithana Chanam Chasa Pum Bay. And I was wondering if you are certain that during the 1977 session, Nuon Chia spoke about Sao Pum being a traitor. Are you sure that when he mentioned that he was a traitor, that was the same session during which you heard the recordings of the confessions of Khoi Tuong? Could you please think well? Sao Pum being a traitor, Sao Pum being a traitor. สำหรับสมุทรสาพมนิคยมสมบัญเจธาอัดคยมอัดสันนิธานทากรเยเตกับปันในกรณยุงกรอยปิกาปิเพศาเนียงคือสันนิธานหายก็ลือประตอดเนี่ยแต่บริษัทก่อยทุนคืออันนั้นก่อนเยตัวเมนบ้านWhat are you now?Doubting whether you heard the name of Sao Pum being a traitor at that same session. Sao Pum being a traitor at that same session. Sao Pum being a traitor at that same session. Sao Pum being a traitor at that same session. Sao Pum being a traitor at that same session. Sao Pum being a traitor at that same session. Sao Pum My question was whether you are certain that you heard Sao Pum being a traitor in the same sessions that you heard the day being played about the confessions of Khoi Tuong? ตีมุ้ยดังท่าเสาเพิ่มขบอดอ่ะแต่คอยทวนขบอดนั่งคือเนื้อเปลือยกวาดจากสายอัดนั่งหายได้กินซ้อนหมอดท่าเสาเพิ่มจะจุนขบอดอ่ะแต่คอยทวนจะจุนขบอดไอ้จุดนี้เสาเพิ่มอ่ะนั่งคือการปิเพศาคเนี่ยหายการปฏิทินเสาเพิ่มนั่งกลอยปีปีลงหม้อคือลือต่อท่ากวาดตะบานขบอดปีปะกลุ่มดิจังเมียนบ้างWhat do you mean when you say later on? Some new ta luk min ne yam bai da luk ni yeta na khoi khoi ma no. Yam chong pichak chun tha pe da yam chun rep chun tha kroy kroy ma nang kư ban nay tha ka pi phe sa khne kroy kroy ma nang kư thamada vay mui de thu hai kư man ai le nang pe ma ha chun ban de. Do chne kron tha chum non nung kư man dang man lu ki min ya tha.เปี่ยมูจมดูนกี่ท่ามันดังมันลื้อมันคืนแต่มันเห็นนี่ยี่อย่างมูดังหายลื้อหายแต่นั่นมันเห็นนี่ยี่นี่คือจังไปเจ้านี่จังMr. Witness, let me try it in a different way. I put it to you that during the session that you heard the day with the confessions of Khoi Tuong, there was nobody speaking about Sao Pum being a traitor. Is that correct? Is my assumption correct? Nhóm xong chúm đếp lúc mê tử vi tha.ขยมอัดตอนสันนิทานทาลุกนูนเทียนเยตีกรมปนัยขยมกรอนแต่การปิเพศาเนี่ยกรมปิเพศาขยมคือกีนองเนี่ยสันนิทานให้ทัวการปรีทิพย์ให้การปรีทิพย์นี่กรอยปีนังม้าเคยทาสอบเพิ่มก็ตรบัดลุนติดโดยเฉพาะกรอนแต่จิการปิเพศที่แต่มันบานลือนูนเทียกวนเยตัวทาสอบเพิ่มก็เจเนะขบอดเต้บานลือตรำแต่ทางก่อยทุนเจเนะขบอดมาThank you.
And when Nguyen Chia said that, to you and the many hundreds who were there, was that something that was already generally known within the CPK, within the country? สมจมเรียบลูกเมตวีธาบาสำรับองกับเพียบเคลียงรถปุกยมต่างมูลคือสมใบเดียวจุนปัญหาก่อกอดดังในธาก่อยทุนขบดหายบานต่างจะจำร้อยสาเพียบบานแต่องกับเพียบเซงคือยมอัดบานดังนี้จะดังทำธาองกับเพียบเคลียงคือกิดดังครุบเนียจังBut would it be fair to say that when Nguyen Chia played that day, everybody already knew that Khoi Thun was considered a traitor? Đang thà Khoi Thun đang thà khi chặt tục thà chỉ chuẩn các bạn ta khi làm gì chẳng trầm trời thế. Bà chỉ riêng trầm trời bà. One last question on this subject to be absolutely clear. Nguyen Chia never actually spoke to you directly, but about the need to uncover the enemies within, correct? You have testified earlier that members who worked in the warehouse sometimes called to meetings, and that before they were going to these meetings they were afraid that they might disappear. You yourself have testified that you also went to meetings, but you obviously have not disappeared. Were you afraid when you went to meetings called by superiors? Some jimreb lok me te vi tha panha dal ki trau tam rau aoi tau pa chum chien lak khan nak องกับเพียบจิตละขณะแต่ถ้าการเงี้ยคือพิญญาบันเบารอมเลยก็ปนได้ดอยไล่ปีเลยกิจับลวนตามองกับเพียบนี้คือพิญญาขอนเถ้าบันดังท่าเกเตมาหรือก็เกเตอร์โฟนมาท่าในออยมิดนี่มิดนู่เตอร์ไปจุ่มไหลนี่เตอร์ไปจุ่มไหลนู่คือยมเป็นตัวในตีกรันในตัวปราบทานเนี่ยตัวประชุมหลายนี่ตัวประชุมหลายนู่นที่แต่เรื่องกิจจับอย่างนั้นคือยมอัดบานดังกิจจับที่เฮ้ยกากรมเรียมปีขยมปีเนี่ยดนตรีเซนที่คืออัดดานเมียนได้บ้างThree last questions on a different subject, Mr. Witness. Would it be fair to say that in the warehouse there were two sorts of rice, rice fragment and unhusked rice? สมจุ่มเรียบลูกมีตวีธาขนมเคลียงนั่งเหมือนเมนเมนแต่เสื้อให้นั่งอังกอร์เตบะบะเคลียงนั่งกับปงตะก้อดูชมบ้านจุ่มเรียบหายจุ่มเรียบเตี้ยธาเมนกันนัดเมนสบายจึงเมนอังบอเดเมนมงเมนพวยเมนไดกูลเมนทมอไดแกเมนบางทีไอ้ชอมต้องมีตังเครื่องชาวช่องเครื่องบรรลักษ์มาไปบอดเตี้ยบ้างแต่โดยไล่นักเลี้ยงก็โลเลยผมมุ้ยคือเมียนสระเมียนอังกอเมียนสีมังเมียนเก่าสู้เมียนกระตุ้นนี่นักเลี้ยงก็โลเลยมุ้ยปืนเมียนเมียนปนังบ้าง Thank you, Mr. Witness. Do I understand your earlier testimony correctly? ตามที่คุณสนับสนุนการระบบลูกปีดามคือท่าในThat was meant for export solely.
ตาพนัยสระนังเมียนนอมจันจัดสมจุมเรียบลูกทากระลองมาขยมบานพอดอลจุมลายจูนเนยจุมน้อยมวยทาขยมพอดอลสักไข่กำมวยทาอลูกสู่ทาเมียนสระกอจันตีนะขยมทาเมียนก็ปันได้ปะให้เจียขยมสดับมันใช่ปะตรงจุมน้อยมวยทาเมียนสระจันตีขยมทาเมียนนี่คือกาปิดอันเมียนได้แต่ดอกยมดับสมนูอันบ้านยมทำเมียนนี่คือกาปิดเมียนแต่องคอเต้ได้เต้าเจงปวงเต้าคือดักเมาปีน้ำบอลปีภูมิเพไอเมาโยมสต็อกนองเคลียงดังหายบานกันให้จวนไปคละองคอก็กันเมาปีบัดน้ำบองคือกันเมาหายใส่แต่โยมดอลนู่เคลียงนี่คือเต้าบานจำรังเจงหายบ่องคอได้เต้าเมียนกับนัดหายเจงคือกี่กับนัดหาแล้วเต้ากาอังกอประมาณเพริ่ยบ่เต้ากาอังกอสามสับเพริ่ยประมาณตอนคือประมาณรวยตอนจังเต้ากี่ดักใบเชี่ยม้าคือคางพนัยรุงมาสินอ่ะนั่นคือเมียนจมเนียนเซ็งเต็มเตี้ยขยมมันมันกรุบกรงตั้งจมเนียนยังเต้แต่ขยมกรอนเด็ดดังท่าซ้ำไปได้เด็ดเต้าโจลเมียนจมนวลปอนมานเมาปีภูมิเพนาเมาปีสกนาเมาปีแคนาหายดักตามพนัยเวแต่ปนังเองไอ้จำในทาสราวจังนั่นคืออันเมียนจังเมียนแต่จังอังกอบาLast question, Mr. Witness, so to be clear, the unhasprice that was sent to the source. จังคือทาสราวอัดปัจจัยอันเมียนนอมจังจะกลายเตียนจังไง So, สาธิตมาตอนลายทำจริงอยู่ลำนางทานไปเนี้ยI do apologize, Mr. President. It's late in the day, but the question is a blatant leading, in fact, misleading question. Nothing in the witness's testimony today, or in his sworn statement, indicates that what my learned friend just suggested, if one wants to ask about unhasprice, he could ask that. But to put these words in the witness's mouth is just not fair. Maybe I use the shortcut, considering the time. I'll ask it tomorrow, Mr. President. Do you know what happened with the unhasprice? สมจำเรียบลูกเมตวีธาสราวนั้นคือกลายปีนอมมาโจดอลเคลียงหายคือขยมในกรุบกรงมือกาโคตรานั้นคืออัดเมนนอมจังตนาติบะสัญญาตมราวธาตรากันเจียงกอนะเต้าขังนาเต้าขังนาหรือก็กันอังกอตกสำหรับบะออยตามกระทรวงเหมือนตีอันนั้นคือขยมดังตายบะสราวนอมจังคืออัดเมนเตบะWhat was it sent to the zones? Samnua, chang ta ke pachun ai te khang phum phia. Trao ban ke banchun te tam phum phia ang ku mien sam ba dea chraan mok nae. Ti muoi si mong de trao banchun te tam phum phia nâng om bal. Hai ti pi tiết.สัมปะเดะเจงปีโรงจักรดึกชาวมาเรียบรอบขังเลยยังท่าสัมปะเดะได้ประลัดบ้านในขนมโรงจักรสกขมายเมนประมาณคือกิตรเอาแต่ใจใจเตอร์รอละตินจังแต่บอสิมองหายนั่งอ่ำบังคืออัดเมนกับนอตอัดเตเต่ตำราวกาคือปิลนาเดตรเอาคือดอลเตอร์ตามภูมิเปรือก็ดำบ้านคืออัดเตียงบอสัมปะเดะในขนมเคลียงกับปงตะก้อเมียนซ้ำมาได้จะเอานกดึกชาวบ้านจำเรียกจูนขังเลื้งคือมาตัดคือเต้าแต่พอดอลเต้าตามภูมิเพรือก็นำบอลมาดองไงที่สมลูกเชียบอ่ะ But sorry to interrupt. I'm mindful of the time, Mr. President. The question was what happened to the unhasprice? Was that sent to the zones? That was my question. ตามเมียนไอการ์ดจำพวกสระได้เก็บจูนตะขังภูมิเพรือน้องตาเกียร์ตะเทไอยมสมบัติธาสราอัตเมนเป็นจูนตามภูมิเพศได้บ้างอ
Thank you, Mr. Witness. Thank you, Mr. President. ขอบคุณลูกสาเซสมขอบคุณลูกประธานบ่าขอบคุณลูกเมจิบีบ่าสำนักการในថ្ងៃនេះដល់ពេលសម្រាប់ហើយអញ្ញមេះលោកតំបងកាសអាកញ្ញាការសំណាក់ការសម្រាប់ថ្ងៃនេះត្រឹមនេះសំណាក់ការលើកតំបន្ទោធ្វើនៅថ្ងៃច័ន្ទទី29ខែមេសាឆ្នាំ2013ចាប់ផ្ដើមពីម៉ោង9ព្រឹកទៅហើយសំណាក់ការនៅថ្ងៃច័ន្ទដើមសប្តាហ៍ក្រោយនេះអង្គជំរះនឹងធ្វើសំណាក់ការស្ដាប់ប្រតិកម្មដើមដំណឹងរដ្ឋវិនីមួយរូបដែលមានហត្ថនាម TCCP 186ដែលនឹងសួរដេញដោលដោយក្រុមសមិទ្ធិវិនិយោគមុខតំណាងដើមដំណឹងរដ្ឋវិនីមុនភាគីដទៃទៀតនៅរឿងក្តីហើយអង្គជំរះសូមរំលឹកផងដែរថាសមិទ្ធិវិនិយោគមុខតំណាងដើមដំណឹងរដ្ឋវិនីរួមនឹងថាព្រះរាជអាជ្ញាមានរយៈពេលរួមកន្លះថ្ងៃក្នុងការសួរហើយសមិទ្ធិវិការពីក្តីទាំងពីរក្រុមដូចគ្នាគឺមានរយៈពេលរួមកន្លះថ្ងៃក្នុងការសួរហើយអង្គជំរះសម្ដែងការថ្ងៃច័ន្ទនេះអង្គជំរះនឹងត្រៀមបំរុងទុកនៅសាក់សីមួយរូបគឺ TCW 752សូមភិក្ខុពាក់ព័ន្ធនៃរឿងក្តីនិងសាធារណជនជ្រាបលោករុស៊ុយការត្រាប់តខិកម្មរបស់លោករហូតដល់ពេលនេះបានចប់ហើយវត្តមានរបស់លោកនៅអវតកនេះលែងមានភាពចាំបាច់ទៀតហើយអង្គជំរះសូមអរគុណចំពោះលោកដែលបានមកផ្ដល់តខិកម្មចំពោះមុខអង្គជំរះនៅពេលមួយថ្ងៃកន្លងមកនេះដោយភាពអំណត់អត់ធ្មត់ខិតខំអស់ពីលទ្ធភាពសមត្ថភាពរបស់ខ្លួនសក្តិកម្មរបស់លោកនឹងអាចរួមមកភិក្ខុទាននៅក្នុងការស្វែងរកការពិតនៅក្នុងក្រីនេះសូមជូនពរលោករស់សុយមានសុខភាពល្អជួបតែតំណាងល្អបានក្តីសុខក្តីចម្រើនហើយនឹងវិលត្រឡប់ទៅវិញប្រកបដោយសុវត្ថិភាពមន្ត្រីរដ្ឋបាលតុលាការរួមរស់ជាមួយនឹងមន្ត្រីនៃអង្គភាពគាំពារសក្តិនិងអ្នកជំនាញក្នុងការជូនលោករស់សុយទៅកាន់គោលដៅណាដែលគាត់ចង់មានបំណងចង់ទៅឬក៏ទៅកាន់លំនៅឋានរបស់គាត់វិញបានហើយអនុរិយមន្ត្រីឃុំឃាំងនាំខ្លួនជនជាប់ចោតទាំងពីររូបទៅកាន់មន្ត្រីឃុំឃាំងនៃអបតកោវិញចុះហើយនឹងឲ្យនាំខ្លួនគាត់ទាំងពីររូបត្រឡប់មកកាន់បន្ទប់មកចូលរួមនៅក្នុងសកម្មភាពនេះវិញនៅថ្ងៃច័ន្ទទី29ខែមេសាឆ្នាំ2013ឲ្យបានមុនមុនម៉ោង9ព្រឹកដែលឡាយលោកនួនជាឲ្យនាំខ្លួនគាត់មកនៅត្រឹមបន្ទប់ឃុំខ្លួនខាងក្រោមដែលរៀបចំនៅឧបករណ៍សោទស្សន៍សម្រាប់គាត់អាចចូលរួមនឹងតាមដានកិច្ចដំណើរការសកម្មភាពពីចម្ងាយតាមមធ្យោបាយសោទស្សន៍សម្រាប់ចុះ